แต่เวลาทำคุณงามความดีนี่ โอ้ย บ่คักแม่ใหญ่ บ่คักปานใด เพียรในการประพฤติปฏิบัตินี้ก็ไม่เท่าไหร่ แต่ก็ยังดี เรามาขนาดนี้ ก็ให้เราเข้าใจว่า เรากำลังเก็บเกี่ยวสัมภารธรรม ค่อยๆ เก็บ ค่อยๆ ตำ เก็บกำเพิ่มเติมทีละนิดทีละหน่อย อย่าสนุกสนานมาก หัดพรากด้วยเด้ หัดพรากจากลูกจากหลานบ้าง เบิ่งจั่งหนึ่งก็เป็นตาหลุดโตนยายอยู่ดอก คันบ่ไปออเซาะเลี้ยงหลานก็ย้านเขาบ่ให้กิน ก็ทำท่าฮักลูกเขาไปซั้นละ เพราะเขาให้อยู่นำ ที่จริงนี่เขาเห็นหมู่เจ้าหมดประโยชน์แต่โดนแล้วเด้ หมู่เจ้าฮู้บ่เด้